混血王子达比修友春训迎战芝加哥白袜队的比赛中，主投4.2局，用了84球，尽管飙出了3次三振，却投出了3次保送，控球表现还没完全到位。而他在比赛过后还特别留下来牛棚特训，展现强烈的企图心。今あのカットがカットちょっと多く投げたので、まあそれによってちょっとあのなんていうのフォームがちょっと崩れてきてたっていうところがあったから、うん、だからそれでっていうだけです。达比修上个球季缴出的13胜9败、防御率2.83的成绩单，表现令人印象深刻。不知道是不是因为受到老是被拿来与田中将大做比较的刺激，今年即将迈向 MLB 第3个球季的达比修，似乎对自己的要求格外严格，只是透过求好心切，加强训练量，会不会假硬弄破袜？游击兵总教练 Ron Washington 倒是一点都不担心。Well, he got a lot left in the tank.I think he wants to go out there and get through his innings as fast as he possibly can. And once again, Darvish looked like he's ready for the season. So I don't think we'll have an issue. まあ、よくはなかったですけど、あんまり。まあ、でも粘れましたし、まあ、チームが勝った状態でマウンドを降りられたので、まあ、そういう意味では良かったです。两位来自东瀛的强投，不约同来到职棒的最高殿堂。尽管嘴巴说不在意被拿来做比较，但从春训的种种迹象看来，球迷们显然已经可以感受到浓浓的较劲意味了。